嗱，睇睇咧第26條，the coordinates of the points S and T are 20, 26 and 43, 26 respectively。嗱，S 同 T 兩點嘅坐標咧，分別係20、26啦，同埋43、26。If P is moving point in a rectangular coordinate plane such that the area of triangle STP always equals to 92。嗱，如果 P 咧係直個坐標面上高咧，梗係任意點啦。而令到咧三角形 STP 嘅面積咧，永遠係等於92。翻 the equation of the locus of P， 嗱揾翻咧 P 咧嘅一個咧軌跡方程。嗱點樣做咧？Let the equation of the locus of P be y equal h。嗱，假設咧 P 嘅軌跡方程咧係 y 大於 h。嗱，首先嚟講啦 ，when 啦，當 h 大於26嘅時候啦 ，area of triangle STP 三角 STP 面積點樣計咧？就係1/2乘咧 ST 個底啦，再乘個高咧 h 減26括住佢。嗱，留意 ST 咧個長度就43減20啦。咁睇1/2乘43減20啦，再乘 h 減26，咁啲23 over 2啦，再乘 h 減26括住佢嘅。如果呢個數都係92啦，所以 h 咧減26係8，h 係34。嗱，但係咧 h 咧亦都可以細過26噶嘛，所以啦，第二個情況係點樣咧？area triangle STP 三角形 STP 面積啦，就係得1/2乘 ST。今次咧個高咧係26減 h 括住佢。咁睇1/2啦，乘43減20括住佢啦，再乘26減 h 括住佢。咁計都係23 over 啦，乘26減 h 嘅。咁當呢個面積啦大於92啦，咁所以今次咧計到咧26減 h 咧係8，h 咧係18啦。換句話講咧 ，locus of P 即係 P 嘅軌跡啦嘅 equation 方程係有兩個可能性嘅，分別係 y 等於34啦，同埋 y 等於18啦。